লইয়া আইছি, আমরা আইছি কুনো জানইন নি? ইখানর নাম অইলো গি এয়ারপোর্ট রাস্তা, এয়ারপোর্ট রোড। আম্বরখানা থাকি যে এয়ারপোর্ট রোড দি যাইন, অউ রোড অখান। ইখানো আমরা আপনারারে হকলরে অখন লইয়া যাইতাম গি এয়ারপোর্ট নি? কই গেলে এখন? এয়ারপোর্ট যাইতায় গি? কত বেদিশা তুমি, এয়ারপোর্ট গিয়া কিতা করতায়? বালা বিমান পাইলে সবাই যাইবো। হ্যাঁ? বালা বিমান পাইলে যে সবাই যাইবো কি পাসপোর্ট ছাড়া। আহমদ ভাইর বড় শখ, বালা বিমান যদি মিলে, তাইলে পাসপোর্ট ছাড়া সবাই যাইবা গি। তাও বালা বিমান লাগবো। ইটা ভাঙ্গা সাঙ্গা ইটা অইলে অইতো নায়। হকল লগে থাকউক্কা আপনারা। হকল লগে থাকউক্কা, উবাইয়া থাকউক্কা, ঘুমাইয়া থাকউক্কা, অসুবিধা নাই। ঠিক আছে? লগে থাকউক্কা, এনজয় করউক্কা। আজকে সিলেটর এয়ারপোর্টর পরিবেশ, প্রাকৃতিক সৌন্দর্য, সিলেটর লীলাভূমি, ওটা আমরা পুরা করে দেখাইমু, তো দৌলো দেখাইমু। যাও, টানিয়া যাও, ও দৌলো। দেখরা নি? ইখানো পর্যটক অকল আইছইন, পর্যটক অকল অতাত আইয়া ঘুরাইন, ফাকাইন, বিভিন্ন জাগা থাকি আইন, সিলেটর সৌন্দর্য দেখিয়া যাইন, ছবি তুলইন। হ্যাঁ, সিলেটর চা বাগান, সিলেটর রাস্তাঘাট, সিলেটর পর্যটন স্পট, সুন্দর সুন্দর জাগা, ওটা হকলতা তারা দেখা যায়। সব মিলাইয়া অসাধারণ আমরার সিলেট। সব মিলাইয়া যে সুন্দর আমরার সিলেট। খালি চা বাগান। এখানে রাস্তার পরিবেশ খুব সুন্দর এবং ওই যে বিকাল টাইম, এই টাইম হইলো এখানে ফাকানির টাইম, সময় কাটানির টাইম, এনজয় করার টাইম। আমরা আপনারা দেখাই, আপনারা লগে থাকুন। এক নজরে এয়ারপোর্টর রাস্তা দেখউক্কা, যতখান থাকি ততখান দেখাইতাম পারি, যেবা থাকি যেবা যাইতাম পারি। আমরার ভাই বন্ধু অকল খেসিয়া কিন্তু একটা ভিডিও দেখরা, দেখউক্কা, তারা সময় কাটাইরা, অনেক পরে অনেক সময় আছে। আমরা আজকে এয়ারপোর্টর যে পরিবেশ, সৌন্দর্য, চা বাগান, রাস্তার পরিবেশ, অবস্থা, এটা আমরা দেখাইলাম। আর এয়ারপোর্টর আমাদের যেবা থাকি যেবা যাইতাম পারি, আপনারা লগে যাইবা, ইনশাআল্লাহ। আমরা যাইমু মোটর বাইকে, আর আপনারা যাইবা ইউটিউব লাইভে, ঠিক আছে না নি? লগে আউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা, লাইক মারউক্কা, কিন্তু না জানি, তারপর আমরা কিন্তু আমরা আরো কষ্ট লাগে। আপনি এখন একটু সময় পুরা সাদা সাদা, সাদা মিদা অইয়া থাকইন, লাইক কমেন্ট করইন, তাইলে তো আমরারও ভালা লাগে, আমরা আরো কিছু দূরান দেখাইলাম, আরো উৎসাহ পাইলাম, আমরা আপনারারে উৎসাহ দেউক্কা আপনারা, তখন আমরা আরো বেশি বেশি আপনারারে দেখাইমু। আমরা তো এমনিও সিলেটর কথা দেখাইলাম, আরো দেখাইমু। তো গাছ কাটিয়া পুরা ফানা করি দিরা। এই সাইডেও গাছ কাটিয়া শেষ। রাস্তার মধ্যে গাছে গাছে এটা পুরা ফানা। এটা গাছ আরো কয়েকদিন পরে পাইতা না, এখন দেখি না পুরা। গাছ করে। তো এই আফসোস করবো, আচ্ছা, গাছগুলো দেখলাম না, কাটিয়া নিল। ওটা জানি, এটা গাছ কত দেখছেন আপনি? এখন যদি একটা দেখেন নাই, তে কষ্ট পাইবা না নি? এর লাগি আমরা দেখাইলাম তারা যে নে, বাদে কইবা যে কেউ একবার তা দেখাইলো না, আমরা তো মায়ার গাছ কোন তারে, কে কেমনে কোন সময় নিল কি? হ্যাঁ, এর লাগি আমরা তো, ও তো কত গাছ, এখন বালা, বালা ফার্নিচার বানাইতে অইলে তারা বেচে গাছ। ও, বালা ফার্নিচার বানাইতে অইলে ওরা লাইনম্যান দিয়া খেয়াল করেন, তে অইলে নিতা কি পারবা? তারা তো গাছ বেচে, বুঝছেন নি? এই, না, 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 এই, ওই দিকে, ওই সাইডে তো ভাই। এই! আব্বু আছে, আব্বু আছে। আমরা ভাই নি? ওই, ওই। আমরা বাড়ি যাই, মুখে বাড়ি যাই। আব্বু, আব্বু। এগুলো হলো এয়ারপোর্টের bypass road, Bholaganj road bypass হইছে। আগে এয়ারপোর্টের কান্দাপাড়া গুসা গুসা যাইতা, এখন এয়ারপোর্ট বড় হওয়ার কারণে গুসা যাওয়ার জায়গা নাই, যার ফলে এটার বিকল্প চিন্তা করিয়া বাইপাস রাস্তা করা হইছে, বুঝছেন নি? ও বাইপাস রাস্তা বাদে যাইরাম, এখন কোন ডিম, কিতা বলে, পার্কর নাম? Adventure world. ওগু কান্দাবায় যাইমু আমরা। ভাই সাহেব, কইতাম এয়ারপোর্ট যাইতাম, কিন্তু তবে এয়ারপোর্টর থাকি আরো বেশি দেখাইতাম পারমু, কারণ আমরা স্কোয়ার মারি দিছি এয়ারপোর্টর। এয়ারপোর্টর স্কোয়ার মারি দিব আমরা। পুরাই দেখাইতাম পারমু। আহমদ ভাই, আমি জ্ঞানী মাত মাতার চেষ্টা করি, কিন্তু ফাঁসি যায় নাই। বুঝছো নি? ওই যে আমরা চালিয়ে যাবো। আমার ভাই আজকে কইছিল কিতা, মারা গিয়া কান্দিয়া, দুম কান্দন কান্দে, কান্দিয়া কর কিতা গিয়া জানো নি? মায়ের কচিটা মারছে কে, কয় পিছলায় মারিচ্ছে। বুঝছো নি? তে তোমার অইলো গিয়া ওয়ার্ড। পিছলায় মারিচ্ছে কেনে কইছে, কেনে জানো নি? ঘর ফুলি মুছিছইন, অখন ফুলি তো বিচার অইছে না নি, পিছলায় পড়ি গেছে, ও কান্দিচ্ছে। অখন কান্দিয়া, দুম কান্দিয়া যার, মায়ের দিকে জিগাইলো, "কে মারছে তোমারে?" ও পিছলায় মারিচ্ছে। তুমিও ওলা এখন কথা কও আর কি, পিছলায় মারিচ্ছে ওলা। যাই হোক, আমি বুঝাইলাম যে আপনার ভাই সাহেব। আপনার ভাই সাহেব, যে কত ভাই এখান করে দিলাম, ঠিক আছে। তো আর তো আমার সময় একটু কম আছিল, তখন আস্তে আস্তে দিকে আবার বাড়ে। আজ শুক্রবার থাকায় একটা মানুষ পাওয়া যায় না। জায়গা বড়, সুন্দর জায়গা, মানুষ কম। আর তা আগে কিন্তু দেখা নেই, কিন্তু অত কষ্ট হয়, তা কইয়া লাভ নাই। বাইপাস কোনো রাস্তা উস্তাও যদি দিত, তাহলে আর কষ্ট হইতো না। এরা হয়তো এই যত সময় এটা বলবো, অত সময় টাকা তুলতে পারে, রাস্তা হয়ে গেল। এরা আবার লাইট ফাইট করতে রাত 7টা 8টার সময় সারা বন্ধ হয়ে গেছে। তো 9টা থাকি কিন্তু গাড়ি আটকানি যায় না। 9টার পর থাকি এই ট্রাকগুলা শহর হামাইতে পারে না। তখন তারা যাইতে হইলে শহর ছেড়ে দিতে মাত্র 5-6 কিলোমিটার জায়গা। বুঝ আছে না, কার লাগে কিন্তু তারা কত ঘন্টা সময় নষ্ট হয়। তো সংশ্লিষ্ট ট্রাফিক যারা আছেন, যদি একটু চিন্তা ভাবনা করিয়া বিকল্প কোনো রাস্তা করা যাইতো, তাইলে মনে হয় ভালো হইতো। গোলাপগঞ্জ থাকি ওবায়দি কোনোবায় যদি বিকল্প রাস্তা করিয়া, জাফলং রোডর লগে লাগাইয়া, ওবায়দি ও ব্রিজ দি, শাহপরান ব্রিজ একটা আছে, ও ব্রিজ দি, বা সুরমা ব্রিজের ওবায়দি যাওয়ার কোনো ব্যবস্থা আছে, ওটা অত দূরেও গেল। ও তো এয়ারপোর্ট আমরা আইছি। আহমদ ভাইয়ে কইছিলা যে টিকিট ছাড়া, পাসপোর্ট ছাড়া বালা বিমান অইলে যাইবা কি? তাইন বিমানর বাউন্ডারি কিছু হইতে পারতো না, তারা যাই যাইতা, তাও আবার বালা বিমান তুলে, পাসপোর্ট নাই। ও কথার মাঝে মিল আছে। ও তো যা। এর লাগি আমি এয়ারপোর্টর ভিতরে হামাইছি। এয়ারপোর্টর ভিতরে তাই হামাইতে না পারলে কিতা অইবো, আমরা ক্যামেরা ঠিকও হামাইছে। ও তো রাস্তা এয়ারপোর্ট দেখা যায়, জানা নেই? যে আঁকা বাঁকা তেরা বেড়া রাস্তা, দেখরা নি? খুব সুন্দর রাস্তা, বুঝা যায়, ইন্ডিয়ান রাস্তা, আরো অত ট্রাফিক তার উপরে। যা, আজকে তো বেশি গাড়ি যাচ্ছে। হ্যাঁ? আজকে যত গাড়ি দেখা যায়, কিতা বিষয়? কত রাস্তা হইলা কোনোদিন দেখলাম না আমার। তো কালকে তো ধর্মঘট আছে। তো ধর্মঘট শেষ হওয়ার পরে মনে হয় গিয়া ও গাড়ি টাইম মতো। তারা 3 দিন ধর্মঘটে গেছে, এখন আবার আইয়া তারা ইয়া মালিক কি দাওয়া। এটা তো বেহিতানে করিতাছে। কত গাড়ি কিতা করবো, ট্রাক। ও এটা মজার দৃশ্য হয়ে গেল, দেখো, ট্রাক দেখিলাও গা, ইয়া মালিক, কিতা কিতা রে ভাই আইন। শেষ নাই না? হ্যাঁ, শেষ নাই মনে হয়। কিতা কইলা, গ্যাস নাই না কিতা কইলা? শেষ নাই, সমাধান নাই। ও, শেষ নাই বলে, আমি আর গ্যাস নাই বলে আর। ওই এখন আর আমার নু হেলমেট লাগাইল খানে কোম্পানি হয়ে গেছে। ও তো রাস্তা ডুবে আছে, জানো না? গাড়ি আইলে সামান উবাই আছে, ছড়া পড়া, গাছে বাসে, কি অবস্থা করা, দুতলা বাস, গোলাপগঞ্জ থাকি, দুতলা বাস, বহুত শেষ হয়েছে, বহুত, বহুত সময় লাগছে। বহুত সময় লাগছে, বহুত সময় লাগছে। আরো কিছু মানুষের দেখার সুযোগ করে দেবো। আমরা সিলেটর ইতিহাস, ঐতিহ্য, সিলেটর সৌন্দর্য সবসময় সিলেটর রাস্তাঘাট, সিলেটর পরিবেশ পরিস্থিতি আমরা তুলিয়া ধরি। ও ধারাবাহিকতায় আজকেরও ভিডিও আমরা দিলাম। আমি তোরা কইতাম আছি। তুমি কও, তোমার মুখে প্রতিভা দিয়েছি। আমি ওখান কইরাম, এই যে সৌন্দর্য দৃশ্য। যদি কেউ বাড়িত ভাবি লগে দরবার করিয়া গুসা করে বইতা হয়, গুসা করিয়া কোনো দূরত দেখার গাড়ি তুলিয়া এই জানো এই আমার সব সমাধান। ভালা পরামর্শ পাইলা, একটা টিপস পাইলা। যদি কেউ ভাবির লগে বিচার করো, বাচ্চার লগে বিচার করেন, যে আপনারা বুঝাইয়া যদি ভালা ইয়াই কিন্তু সব সমাধান অইছে। ও তো আর মন তো আমরার গেছে খবর আছে, ভালা খবর। তাই এদিকে এলো। তাই নিয়ে আমি আরে ওরা, ওরা যা লাগাও, খবর তো হলেই দিবি। কিতা বা? আইলাম পাথরর রাজ্য, খালি পাথর আর ধুলা, এটাই, বেশি কিছু পাইতা নায় এর মাঝে। টেকা পাইবা, টেকা তো হকলর পকেটে, দেখতা পারতা নায়। পাথর আর ধুলার মাঝে খালি টেকা আছে, তো টেকা আমরা হিসাবো নিলাম না, কিতার লাগি টেকা থাকে পকেটে দেখা যায় না, কিন্তু যেটা দেখা যায় পাথর আর ধুলা। জানো নি? এই এলাকার পরিবেশের অবস্থাটা দেখো। পাথরের প্রেশার বেশি, পাথর ভাঙার বেশি, পাথর ধরার বেশি, দেওয়ার বেশি, সব অবস্থা। পাথর নেওয়ার মেশিন, পাথর চালানির মেশিন, পাথর ভাঙার মেশিন, হকলতা কিন্তু এই এলাকাত আছে। যাও, যাও, সেদিন যাও। ট্রাকর ঝামেলা খুব বেশি দেখা যার, এটার লাগি বুঝলাম না, অবরোধ থাকার কারণে মনে হয়। ওই যে দেখলাম আটকাইলো ভাই, আটকাইলো। জানো খাও দেখি রে। হ্যাঁ? কি ভাই? বলছি, গানা খাও দেখি। আমারও কিছু হয়ে যাবে। না, এখানে খান, এখানে খান, এখানে হয়তো না, আর এখানে খামাই যাচ্ছি, এখানে মারতে। এখানে মারতে খামাই যাবো, এখানে রাখছি। আর এখানে কইছি, এখানে আমার না খাওয়া যাবে। এই, এলো, হবায় যায় কি দেখি? এলো, হবায় আমার যায়। হবায় তুমি রাস্তা। ওই, দেখো, দেখো, দেখো। মনে মনে গেছিলেন না জানেন না, আল্লাহ জানে। বাড়ি করে তো তারা ছিল কি, আমি তো জিজ্ঞাসা করলাম। এ, আবার হয়ে গেছে, এরা কোথায়? দেবুদা দুটো নিয়ে চলে গেছে। ও, সিনস না, এটা তো আমরা লোকের হাতে জিগাইতে বড় ভাই, এনতরে, তুমি যে আমাইলে ভালো হইবে। আমাদের ভাই, আমাইয়া ডিবা লাগিয়েছি, বাদে বাড়ি তো করতে নাই। ও হলো দুফারগুল। ও হলো উন্দারপাড়া সামনে। ও উন্দারপাড়া, ও দেখো, দুফারগুল উন্দারপাড়া। উন্দারপাড়া। এখানে ধুলা আর ধুলা, হ্যাঁ? ধুলা আর ধুলা, আর ধুলা, ধুলা, ধুলা। এই রাস্তা মাঝে আইলে আমার আজকে ভিতরে ধুলা নিতে হবে বাবা। সিলেটর উত্তর সাইড, সিলেট এয়ারপোর্ট এলাকা। এগুলো এয়ারপোর্ট রোড, নয়াবাজার এলাকা, দুর্গাপুর এলাকা, শালিপুকুর এলাকা, ওই এলাকা আমরা যাইলাম। রাস্তাঘাট মোটামুটি ভালো। সুন্দর পরিবেশ, পাথর ধরা, পাথর বিমানর স্টেশন আছে। বিশাল এরিয়া, বহুত জায়গা। তারপরে যখন একটু উন্নত হয়েছে, তা ওয়াল টোয়াল বড় বড় হয়েছে, উঁচা করা হয়েছে, আগে এটা উঁচা উঁচা আছিল না, বিশাল লাল করা গেছে, আমাদের ভালো হয়েছে। ওবাদি আগে রাস্তা আছিল, আমরা অখন যে জাগা ঘুরি আইলাম, জাগার রাস্তা ওবাদি আছিল, আগে আমরা ওবাদি আইতাম। শালিনীগর বাবুলাগঞ্জ যাইতে অইলে সব গাড়ি গুলা ওবাদি আইতো, তখন ওবাদি বন্ধ অই গেছে। না। করা হয়েছে না। মানে, ইয়া না। ওখানোর নাম সালিয়া নি? সালিয়া নাম আইলো কিলা? সালি দিয়া, সালিয়া। আচ্ছা, যাই হোক, তো যাও কিনা, মাই যেন পাই পাইমুনে। খেলা যেন অইবো, মানুষও অইবো, ভিড়ও অইবো। আও, আও। যে সুন্দর পরিবেশ, যে সুন্দর রাস্তা হচ্ছে, মানে, এটা রাস্তা, সুন্দর রাস্তা। রাস্তা লাগে, সুন্দর লাগে, সুন্দর লাগে। রাস্তার মধ্যে তো আমার চলা শুরু হয়ে গেছে। আল্লাহ, ও ভাই, তোমার কি হয়েছে? তো আমার চলা শুরু হয়ে গেছে। আল্লাহ। খেলা ঘুরানো, খেলা ঘুরানো। এই! যাও, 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 তোমার হলো। আর কই, কই, কই? যাই হোক, ফুটবল খেলা গেট যখন পাইছি, ফুটবল খেলা দেখানির লাগি আইছি, লগে তা হোক না, পরিষ্কার সুমন এবং অনেক ফুটবল খেলা হয়। আমরা দেখানির চেষ্টা করবো, লগে তা হোক না। আরো জাতীয় দলর প্লেয়ার সকলও আছে। দেখাই দিন, আপনারা। লাগে যখন। সুন্দর মসজিদ, কত সুন্দর জায়গা। এই জায়গাটা কিলা লাগে না আপনার? সুন্দর লাগে না? Very nice. Very nice. কত গাড়ি যাওয়া হয়। কোনদিন মাঠ খোলা নাকি ভাই? এই মাঠ নাই। এটা সিএনজি যা। ও, খেলা তো মনে হয় আজকে না এরকম। ও মাঠ মনে হয়। যাও। ও, মাইকের আওয়াজ মনে হয়। আইও। যাও। মানুষ আর মানুষ। আমরা আবার লাইভো যাইরাম, লগে থাকউক্কা। ব্যারিস্টার সুমনর টিমর লগে খেলা চলের, আমরা দেখা।